যে দিল আল্লার আসন, ইটা বড় না ছোট? ই রাষ্ট্র কত বড় জানইন নি? এখনগু 1 মিনিটর ভিতরে, 1 সেকেন্ডর ভিতরে আরশর কথা দিল অয়, আবার দিল অয় সাত জমিনর নিচে কিতা আছে না আছে, আবার দিল অয় দুনিয়ার পশ্চিমে কিতা আছে, আবার দিল অয় দুনিয়ার পূবে কিতা আছে, উত্তরে কিতা আছে, দক্ষিণে কিতা আছে, সাত জমিনো কিতা আছে, সাত আসমানো কিতা আছে, ইতা দিলো খতরা আয় নি না আয় না? তাহলে ই রাষ্ট্র কত বড়, আল্লার আসন এই দিলর ভিতরে। এই কারণে এই দিলর মূল্য আল্লার গেছে 1000 কাবার মূল্যের চেয়ে ইমানদারের দিলর মূল্য বেশি। জোরে কউক্কা সুবহানাল্লাহ। از هزاران کعبه یک دل بهتر است। 1000 কাবার চেয়ে একটা দিলের মূল্য, ইমানদারের মূল্য বেশি। জোরে কউক্কা সুবহানাল্লাহ। کعبه بنیاد خلیل اعظم است، دل گذرگاه جلیل اکبر است। কাবা আজরর ছেলে ইব্রাহিমে বানাইছইন, আর দিল আল্লাহ তাআলায় বানাইয়া অউ দিলরে তান আসন বানাইয়া রাখছইন। তে দিল বড় না কাবা বড়? দেখইন যান, বাড়িত গিয়া কইন না যান, মোল্লা বেটা কাবার চেয়ে আমরার দিল বড়। ইখান হাছা কথা? জোরে কউক্কা সুবহানাল্লাহ। তে যে দিলর মধ্যে আল্লার আসন, বাংলাদেশর এখন বড় উপদেষ্টা ইউনুস সাব, আল্লায় তানরে দেশ চালাইবার লাগি যোগ্যতা, পুরা মতে যোগ্যতা শক্তি দেউক্কা, কউক্কা আমিন। ইমান আমলরে ভরপুর করি দেউক্কা, কউক্কা আমিন। বেটার যে চেয়ার, যে বওয়ার চেয়ার, আমরা তো দেখছি না, হাজাইল নায় নি, সুন্দর নায় নি, বড় নায় নি? তে যেন বড় মানুষ বয়, তার জাগা পাক থাকে, পরিষ্কার থাকে। আল্লায় যে দিলর মধ্যে আসন করইন, ইটা পাক থাকতো না, নাপাক থাকতো? পাক থাকতো। إن هذه القلوب تصدأ। আল্লার রসুলে ফরমাইন, আমরার শরীলর ভিতরে এই যে কলব আছে, এই কলবর মধ্যে জঙ্গার লাগে, গুনা করতে করতে গুনার দাগ লাগিয়া কালা অইযায়। كما يصدأ الحديد إذا أصاب به الماء। লুয়া পানির মধ্যে রাখলে পরে, লুয়া কতদিন পানিত থাকলে যেলাখান জঙ্গার লাগি যায়, কালা অইযায়, লাল অইযায় জঙ্গার লাগিয়া, অনুরূপ ভাবে দিলর মধ্যে গুনার জঙ্গার লাগে। জোরে কউক্কা নাউজুবিল্লাহ। বেটায় নমাজ পড়ে না, আমি মাগরিবর আগে শুনাইছি যে 1000 মানুষ, এর মাঝে 900 মানুষে নমাজ পড়েন, একেরে আমরা রিপোর্ট লওয়া যে আমরার ইমান কিতা, মুসলমানি কইবা, ওয়াজ কর। আর হেদায়তর বাণী তবলিগ কই, বুঝা গেল যে আমরা লাইন ছাড়ছি, লাইনো নাই। তাকওয়া পাইতে অইলে, দিলরে নমাজর লাগি হাজির করতে অইলে, দিলর মধ্যে গুনার নফরত যদি আয় না, তা অইলে গুনা থাকতে পারতো নায়। দিলর মধ্যে যদি ইবাদতর উৎসাহ, শখ আর জোক আয় না, কেউ গরুর গোস্ত ভুনা খাইতে ভালা পায়, আবার কেউ ফুটকি শিরা, তাই নি বা? বাংলা কদুর ফুটকি শিরা খাইতে ভালা পায়, তা অইলে জোক, স্বাদ কেউরে এক এক জিনিস দিয়া আছে। গুনার শখ জোক দিলর মধ্যে, গুনার দি নফরত নাই, ইবাদত দি শখ নাই, উৎসাহ নাই, উদ্দীপনা নাই, আগ্রহ নাই। ই আগ্রহ আইছে না, যেন বইলে আগ্রহ তৈরি অইবো, ই জাগাত আমরা বইরাম না, দিল নাশ করি তো রাখছি। এই কারণে নবীজি ফরমাইন যে লুয়ার মধ্যে জঙ্গার যেলা লাগে, ওলাখা দিলর মধ্যে জঙ্গার লাগি যায়, দিলে আর কাম করে না। এই কারণে গুনা করে, ইবাদতর দিকে যাইতে, নমাজ পড়তে ভালা লাগে না, আল্লাহ আল্লাহ জপতে ভালা লাগে না, লা ইলাহা ইল্লাল্লাহ জিকির ভালা পায় না, আল্লাহ আল্লাহ জিকির পছন্দ করে না, মায়া লাগে না। আল্লাহরে দি যত মহব্বত আছে, তত বন্দায় বেশি বেশি আল্লাহ আল্লাহ জপে। আল্লাহ আল্লাহ کیا مبارک نام ہے، اللہ اللہ مومنوں کا کام ہے۔ আল্লাহ আল্লাহ জপা কত মুবারক নাম। আল্লাহ আল্লাহ জপা অইলো মুমিন অকলর কাম, ইমানদারর কাম। اللہ اللہ کیا پیارا نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ কত মায়ার নাম। আল্লাহ আল্লাহ জপা আশিক অকলর কাম। বরুণার সাব রহমতুল্লাহি আলাইহি হেষে যে বছর পারকুলর জলসাত আইয়া গেছলা, ইসো আমরা কোটি কোটি ছোট। আমরার মায় দরজা খুলিয়া কইছইন, "সাব আইছইন।" আস্তা দেশো মানষে চিৎকার শুরু করতো, হেষ আইতে মানষে দৌড় শুরু করতো, "সাব আইছইন, সাব আইছইন।" গুনার কলঙ্ক বুঝা, মাথাতে লইয়া, দরবারে আসিনু মাগরা ভিখারি সাজিয়া। অউতা দোয়া করতা তারা। অউতা হিকতে হিকতে মজলিসো বইতে বইতে হি সময়র মুরব্বি অকল আল্লাওয়ালা আছলা। এরার সাটাই পাইছিল এরারে, আতো ধরছইন, বাড়িত নিয়া খাবাইছইন, হাদিয়া দুয়া দিছইন, বাড়িত গিয়া দেখা করছইন, বাড়িত আনি দাওয়াত দিছইন, সব সময় করে করে আসছইন, যার কারণে বেটা আলিম না অইলেও, গাঁওর মুরব্বি অইলেও আল্লাওয়ালা অইগেছে, তার দিল তৈরি অইছে বুজুর্গর আসরে। জোরে কউক্কা সুবহানাল্লাহ। আমরার মধ্যে ই তরিকা নাই, যার কারণে আমরার গুনার দিকে নফরত নাই, গুনারে ভালা লাগে, এবাদত দিকে উৎসাহ নাই, এবাদত করতে মনে চায় না, তার কারণ অইলো দিল নষ্ট অইগেছে, কাম করে না। সাহাবায়ে কেরামে কইলা, "ইয়া রাসূলুল্লাহ, ওয়া মা জালাউহা?" ও আল্লাহর রাসূল, দিলর মধ্যে জঙ্গার লাগে, এই জঙ্গার ছুটাইবার শান কিতা, আলা কিতা, কিতা দিয়া দিলর মধ্যে জঙ্গার ছুটাই যায়? দিলরে কাজো আনার মতো ব্যবস্থা কিতা দি করা যায়? দিল কাজে লাগে কুন কুন কাম করলে? জঙ্গার কিতায় ছুটে আল্লাহর রাসূল আমরারে কইয়া দেউক্কা, জোরে কউক্কা সুবহানাল্লাহ। আমি আইজ আপনারার সামনে যে দাওয়াতি মেহমান আইবার আগে আগে যে দুই চাইর কথা কইমু, অন্তনে আমরা রুটিন লইয়া যাই। পারমু নি বা? ইনো কেউ যুবক না কই, এক ভাই দেখলাম চিনি না। বেটা কে আল্লাহ হক্কলরে হায়াত দেউক, হায়াতে দইবা কউক্কা আমিন। আমরার সময় রইছে নি? কইন না রে। সময় রইছে নি বা? আমার ই মেম্বার সাব, মেম্বারিও করছইন তান ভাই, আমরার উস্তাদ শেখ আরিফুদ্দিন রহমতুল্লাহি আলাইহি। আমি কিছু কইলিরাম আইজকু, ই পরিবারর দি আমরার দরদ আছে, কিছু কদিন করাইতেছিলাম। তাইন আমার উস্তাদ, তান শাগরিদ আমি, আমি মাঝে মাঝে বই আমার বাড়িত গো পরিবার ভাইয়াইন্তর লগে। তান বড় ছেলে মারা গেছইন, আমি ইলাখান অসুস্থ ওই দিন, আরে বিভিন্ন কারণ আছে, বার অইছি না, কিন্তু আমি জানাজাত আইতাম চাইছিলাম, আমরা বাড়িত বইয়া তার কথা মাতছে। আমার গেছে পড়ছইন আপনারা ই মাদ্রাসার মুহতামিম জিয়াউদ্দিন সাব, তানরে আপনারা মায়া করবা। মানুষ গড়া লাগে, বানানি লাগে। ধীরে ধীরে মানুষে পরামর্শ দিয়া কাম হিকাইয়া খালি দোষারোপ করিয়া অয় না, বানানি লাগে, গড়া লাগে। মানুষর সঙ্গ ছাড়া ঠিক নায়। কুনু মানুষে ইমানদারের ব্যক্তিগত কারণে 3 দিন তনে বেশি না মাতা হারাম। কাজেই মানুষ গড়উক্কা। জয়নাল আবেদিন মুফতি তাইনও এই জিয়াউদ্দিন সাবর লগে ফারগুল মার্শাদ আমরার গেছে পড়ছইন, বেটাও বড় আলিম, এইনও বুজুর্গ। ধীরে ধীরে দেখবা আমরা বাদে তারা ই দেশে চালার। আলহামদুলিল্লাহ। জোরে কউক্কা আলহামদুলিল্লাহ। আল্লাহ ই দেশে, ই এলাকারে ইমান দি ভরিয়া দেউক্কা, মাদ্রাসার তালিম, কুরআন হাদিসর আলো ঘরে ঘরে জারি করি দেউক্কা, সবর মিল মহব্বত তৈরি করউক্কা, মাদ্রাসার দিকে মাইল করি দেউক্কা। আপনারার বাচ্চাইন্তরে মাদ্রাসার দিকে পাঠাউক্কা, বড় বড় মানুষ বনবো, একদিন কবরো গিয়া জিয়ারত করবো, দোয়া করবো, শুক্রবারে আত তুলিয়া কানবো। ই রাজি আছইন ইনশাআল্লাহ? তো আল্লার রসুলে ফরমাইছইন, দিলো জঙ্গার লাগি যায়, বেকামও অই যায় দিল। আমি নমাজর আগে কইছি আপনারারে, যে বেটায় দুনিয়ার সবটা জানে, রাষ্ট্রপতি অই যায়, প্রধানমন্ত্রী অই যায়, সেনাপতি বিচারপতি অই যায়, মেম্বার চেয়ারম্যান উকিল ব্যারিস্টার অই যায়, ডিসি অই যায়, এসপি বনি যায়, সিলটর বড় পুলিশ সুপার বনি যায়, দুনিয়ার সব কিছু করতে পারে। সূর্য যাইতো কিলা চিন্তা করে, চান্দ গিয়া আইছে, সবটা জানে, কিন্তু মরলে কয়বর শীতাতপ নিয়ন্ত্রিত ঘর, ঠান্ডাও নাই, গরমও নাই, বেহেস্তর টুকরা কিলা বনতো, ই চিন্তা নাই। আচ্ছা, নিনি? কিয়ামতর দিন আল্লার দরবারো হাজিরা দিয়া নাজাত পাইয়া বেহেস্তো যাইবার ই চিন্তা নাই। ইটা আইলো না কেনে? ই লাইনে না থাকার কারণে। ইটা আইবার যে লাইন আছে, ই লাইনে না আওয়ার কারণে ই চিন্তা নাই। দুনিয়ার সব কিছু তার মধ্যে আছে। নবীজিরে সাহাবায়ে কেরামে কইন, ইয়া আল্লাহ, দিল যদি বেকার অই যায়, কল যদি বেকার অই যায়, বিনা কামর অই যায়, কলবে যদি কাজ করে না, দুনিয়ায় দুনিয়ায় জফিয়া আখতা আজরাইলে লইয়া যাইনগি, কবরো যাইমু, বালিঘর থাকবো, ফুরুতায় ব্যবহার করবো, আমার কথায় বছরে একদিনও তো সিন্নি আপনারা করবো কিনা, ওলা নাই নি? নিজর কাম বাবনে করে। ও ভাই চাউক্কা, নিজর কাজ বাবনে করে, দেশর মানষর গেছে আছে মুরব্বি অকলে কয়, তুমার কাম, আমার কাম, আমরা নিজে করিয়া কবরো যাওয়া লাগবো। খুজিয়া মাগিয়া কদিন চলা যায়? আমি গাওয়ালি ভাষায় মাতরাম, এক বেটায় খালি লন্ডনি অকলর ঘরে ঘরে আটে, ধনী অকলর বাড়িয়ে বাড়িয়ে যায়, নিজর কিছু পুঞ্জি পাতা যদি থাকে না, খুজিয়া খরচ করিয়া আর লিল্লা লইয়া কত চলবা? ফকির, নিজর পুঞ্জি লাগবো। আইজ তনে আমরা যারা মাইকর আওয়াজ হুনলাম, কেউ পাঁচ ওয়াক্ত নামাজ ছাড়তাম না ইনশাআল্লাহ। আল্লাহ তৌফিক দেউক্কা, কউক্কা আমিন। সত্য কথা মাতমু, ন্যায়ের পথে চলমু, আঙ্গুল দেখাউক্কা, ওই দেউক্কা পাঁচটা আঙ্গুল। এক এক আঙ্গুল।